लास्ट वीडियो लो लास्ट 5 मिनट्स वीडियो लो मैं प्रीवियस कोर्स को सनी को చూపించాను అండ్ షేర్ చేశాను కానీ అది సరిగ్గా షేర్ అవ్వలేదు సో జస్ట్ ఆ 5 మినిట్స్ వీడియో మాత్రం మళ్ళీ సెపరేట్గా మీకు చూపిస్తున్నాను సో ప్రీవియస్ క్వశ్చన్ వచ్చినలో ఆడిట్ నుంచి ఎలాంటి మార్క్స్ వస్తున్నాయి ఎలాంటి మోడల్స్కి మనం ఎలా రెస్పాండ్ అవ్వాలని చెప్పేసి మీకు చూడండి సో వన్స్ ఈ ప్రీవియస్ క్వశ్చన్ చూశారంటే మీకు ఓవరాల్గా థర్డ్ ఒక ఐడియా వచ్చేస్తుంది అంటే మీరు థర్డ్ నుంచి ఎలాంటి క్వశ్చన్స్ వస్తే మీకు ఈజీగా మీరు దాన్ని ప్రాబ్లమ్ సాల్వ్ చేసుకోవచ్చు So it is one of the question paper R15 to 19 May June regular supplementary lecture. So 28 marks, no? So 28 marks ikkada to determine Gantt cutter. So design of Gantt cutter. And 50 to determine that. So the last 50 unit. So next one is designing a baton system. So it is from second unit. Okay. This 50 unit second unit. So I didn't touch it. 28 marks. Okay. Now see. 14 marks question. So it is a 14 marks question. Design a simply supported beam. Design a simply supported beam of span 4 meters carrying a reinforced concrete floor capable of provide lateral resistance. Lateral resistance means laterally supported. Okay. So to the top comes the flange. The UDL is made up of 20 kilo per meter. Imposed by 20 kilo per meter. Dead load. So assume if you 14 grams of steel. Okay. So ఈ ప్రాబ్లం సాల్వ్ చేయాలంటే ఓవరాల్ గా 8 స్టెప్స్ ఉన్నాయి తర్వాత లోడ్ ఇచ్చాడు అనేసోనిస్ లాటరల్ డిస్టెన్స్ కండిషన్ ఇచ్చాడు సో ఈ 2 బేస్ చేసుకొని ఓవరాల్ గా 8 స్టెప్స్ ఉన్నాయి ఆ 8 స్టెప్స్ చెప్తాను జస్ట్ పక్కన నోట్ చేసుకోండి ఫస్ట్ స్టెప్ లోడ్ కాలిక్యులేషన్ సో ఇందుకు లోడ్ ఇచ్చాడు కాబట్టి సో లోడ్ కాలిక్యులేట్ చేయాలి First one is load calculation. Next step two, bending moment and shear force calculation. Okay, bending moment and shear force calculation. Step three, calculate section modulus. Calculate section modulus. Next step four, try suitable section modulus of the section. सो मन ऐस पर् प्रॉब्लम सॉल्व चेस्ते वे सेक्शन मॉडल्स कन्ना लेट अस ट्राई मन सूटेबल सेक्शन यूज दाकना एक्व सेक्शन मॉडल्स सेक्शन ने स्टील टेबल नीचे पैकेज स्टेप फोर सो लेट अस ट्राई सूटेबल सेक्शन मॉडल्स ऑफ द सेक्शन नेक्स्ट स्टेप फाइव कैलकुलेट बेंडिंग मोमेंट डिजाइन बेंडिंग मोमेंट सो ई डिजाइन बेंडिंग मोमेंट సాఫ్ట్ చేయాలి యాస్ పర్ స్టెప్ నంబర్ 2 ఓకే నెక్స్ట్ స్టెప్ 6 డిజైన్ షియర్ ఫోర్స్ సో దిస్ డిజైన్ షియర్ ఫోర్స్ ఆల్సో సాటిస్ఫై విత్ ది స్టెప్ నంబర్ 2 ఓకే నెక్స్ట్ స్టెప్ 7 డిఫ్లెక్షన్ క్యాలిక్యులేట్ డిఫ్లెక్షన్ ఓకే నెక్స్ట్ వై బికాజ్ వి ఆర్ గివెన్ సింగిల్ సపోర్ట్ బీమ్ సి దిస్ ఆల్ ఆర్ యూడిల్ లోడ్స్ So single support beam da UDL load act aithe what is the formula of deflection 5 by 384 WL 4 by EA so by using of that formula to calculate deflection that is the step number 7 okay next step number 8 web buckling okay step number 9 web crimping that is enough ee 9 steps of him chesi meer problem ni solve cheyachu so ini okka so close next Question paper. So around 5 level supplementary exams. 28 marks was there. Laser column. And the second picture. So second question. No, these are a purlin. So my purlin chapter under the third unit. Third unit. Purlin chapter is there. Purlin topic is there. So let's check this one. Ne purlin chapter. So what side is there? The topic name under the field. Next. So design a simple support beam of effective span ichadu so simple support superimposed load ichadu strength of steel ichadu stress ichadu so all data is given same as is 9 steps once I define 9 steps load calculation bending moment and shear force calculation section modulus calculation next
ట్రై సెక్షన్ మాడ్యులస్ యాజ్ పర్ స్టీల్ టేబుల్ నెక్స్ట్ డిజైన్ బెండింగ్ మూమెంట్ డిజైన్ షియర్ ఫోర్స్ నెక్స్ట్ డిఫ్లెక్షన్ నెక్స్ట్ డిజైన్ సారీ డిజైన్ వెబ్ బక్లింగ్ వెబ్ క్రిప్పింగ్ ఓవరాల్గా 9 స్టెప్స్ సేమ్ క్వశ్చన్ ఇంతకుముందు ఇంతకుముందు క్వశ్చన్ అడిగిన అదే క్వశ్చన్ ఇచ్చాను మళ్ళీ జస్ట్ వాల్యూస్ మార్చాను నెక్స్ట్ క్వశ్చన్ పేపర్ R15 ఇది రెగ్యులర్ ఎక్స్ట్రా అంటారు సింపుల్ వెల్యూ ప్లేట్ కూడా ఇచ్చాడు నెక్స్ట్ వన్ ఇస్ ది ఫిఫ్త్ ఓకే సో డిజైన్ గ్యాంట్రీ కూడా ఇచ్చాడు ఇస్ ఆల్సో ఫిఫ్త్ ఓకే సో రెండు ఫిఫ్త్ ఇచ్చాడు కాబట్టి సో మ్యాక్సిమం యూ చూస్ గ్యాంట్రీ గట్ట సో గ్యాంట్రీ గట్ట ఇట్ ఇస్ ఈజీ డైరెక్ట్ ఈజీ ఉంటుంది అంటే పెట్టడం కొలిస్తే ఇట్ ఇస్ ఈజీ అస్ గ్యాంట్రీ గట్ట సో ప్లేట్ గట్టర్లో మ్యాక్సిమం మూమెంట్స్ సేఫ్ ఎక్కువ ఉంటాయి కొన్ని ఏం చేయాలి కొంచెం టైం పడుతుంది అదే గ్యాంట్రీ గట్టర్లో మనకు సెక్షన్ మనమే సేకరిస్తుండే కాబట్టి మనకు ఇబ్బంది ఉంటుంది నెక్స్ట్ సో 28 మార్క్స్కి ఇలాంటి క్వశ్చన్ లేదు సో నెక్స్ట్ వన్ ఇస్ 40 మార్క్స్కి ఈ సింపుల్ సపోర్టెడ్ బీమ్ ఆఫ్ స్పాన్ 5 మీటర్స్ ఈ సబ్జెక్ట్ బియ్యం సూపర్ ఇంపోజ్ డోర్ 30 మీటర్స్ ఓవర్ ఎంటైర్ స్పాన్ అనే కాన్సెప్ట్ సూపర్ ఇంపోజ్ లోడ్ 30 కిలోమీటర్ అంటే యూడి లోడ్ ఇచ్చాడు ఎంటైర్ స్పాన్ అన్నాడు సో ఐ కాన్సెంట్రేట్ లోడ్ 200 కిలోమీటర్స్ ఇచ్చాడు అంటే యూనిఫామ్ ఫోర్స్ ఇచ్చాడు కాన్స్ లోడ్ ఇచ్చాడు అంటే సో 2 లోడ్స్ ఆకుతున్నాయి సో నువ్వు ఏం పని చెప్పకుండా లోడ్ క్యాలిక్యులేషన్లో ఈ రెండు కన్సిడర్ చేసుకోవాలి బెండ్ మూమెంట్లో ఈ రెండు కన్సిడర్ చేసుకోవాలి సో డిఫ్లెక్షన్స్లో కూడా ఈ రెండు కన్సిడర్ చేస్తే వచ్చే డిఫ్లెక్షన్ మనకు అలవబుల్ డిఫ్లెక్షన్ కన్నా తప్పకుండా చూసుకోవాలి ఇది కొంచెం అట్టించండి జస్ట్ లోడింగ్ కండిషన్ కూడా బాగుంటుంది అంటే సో లాటరల్లీ సపోర్ట్ ఉంటుంది సో మ్యాక్సిమం 3 క్వశ్చన్స్లో కూడా లాటరల్లీ సపోర్ట్ ఇచ్చాడు లాటరల్ అంశ సపోర్ట్ ఇవ్వలేదు మళ్ళీ ఇచ్చిన మనకి ఇబ్బంది లేదు సో లాటర్ సపోర్ట్కి అంశ సపోర్ట్కి జస్ట్ 3 to 4 లైన్స్ మాత్రమే డిఫరెన్స్ ఓకే సో డిఫరెన్షియేట్ బిట్వీన్ లాటరల్లీ అన్ సపోర్టెడ్ అండ్ లాటరల్ సపోర్టెడ్ బీమ్ మీకు నీట్స్ కసినాడు ఒకసారి ఈ టాపిక్ నెట్ సెర్చ్ చేయండి మ్యాక్సిమం ఉంటుంది నెట్లో లేదంటే ఈ టాపిక్ అంటే థీరీ పార్ట్ ఆల్రెడీ మీకు నోట్బుక్లో ఉంది ఇబ్బంది లేదు కానీ వాడు మీకు నీట్స్ స్కెచెస్ అన్నాడు కాబట్టి మీరు ఇప్పుడు నెట్ సెర్చ్ చేయండి సో నెక్స్ట్ వన్ ఇస్ R13 to 19 సో ఫస్ట్ క్వశ్చన్ ఏమో కాలమ్స్ ఇచ్చాడు 28 మార్క్స్కి నెక్స్ట్ బెల్లర్ ప్లేట్ గట్టర్ ఇచ్చాడు ఇక్కడ ఓకే నెక్స్ట్ డిజైన్ సింపుల్ సపోర్ట్ బీమ్ 10 మీటర్స్ ఆఫ్ ఎఫెక్టివ్ స్పాన్ క్యారింగ్ లోడ్ ది డెప్త్ ఆఫ్ బీమ్ ఈజ్ రెస్ట్రిక్టెడ్ టు 400 mm ది కంబషన్ ప్లాన్ ఆఫ్ బీమ్ ఈజ్ లాటరల్లీ సపోర్టెడ్ సేమ్ ప్రాబ్లమే ఇక్కడే మన సేమ్ ఇలాంటి ప్రాబ్లం వాళ్ళు మనం చేసాము చూడండి సో ఎక్కడ మీకు చేంజ్ అయితే ఎక్కడ ఏం లేదు ఇక్కడ ఇది మారుతుంది ఎక్కడంటే బేరింగ్ ఇచ్చారు కాబట్టి మీకు ఎఫెక్టివ్ లెంత్ మారుతుంది ఎఫెక్టివ్ లెంత్ మాత్రమే మారుతుంది మీరు అంతా కాదు ఎందుకంటే WL² / 8 కదా ఆ ప్లేస్లో ఎఫెక్టివ్ లెంత్ అనేది మారుతుంది ఇది 618 క్వశ్చన్ స్టీల్ బీమ్ సపోర్టింగ్ రూఫ్ బిగ్ హాల్ 28 మార్క్స్ కదా ఈ ప్లేస్లో మీరు లాటరల్లీ సపోర్ట్ త్రో అవుతుంది డిజైన్ స్టీల్ బీమ్ స్టీల్ బీమ్ సెక్షన్ ఫర్ సపోర్టింగ్ రూఫ్ బిగ్ హాల్ డేటా క్లియర్ స్పాన్ ఇచ్చాడు బేరింగ్ ఇచ్చాడు స్పేసింగ్ 3 మీటర్స్ ఇచ్చాడు ఇంపోజ్ కూడా ఇచ్చాడు డెడ్ డోర్ ఇచ్చాడు రెస్ట్రిక్షన్ ఆఫ్ విత్ 375 ఇచ్చాడు ఓకే ఇందు బిల్డప్ కాలమ్స్లో ఇలా రెస్ట్రిక్షన్ ఆఫ్ హైట్ 375 ఇచ్చారంటే వేసారు బిల్డప్ కాలమ్స్ ఇంతకుముందు లాస్ట్ కాలమ్స్ చెప్పించిన ప్రీవియస్ వీడియో చూడండి బిల్డప్ కాలమ్ బిల్డప్ బీమ్స్ అని ఉంటుంది ఆ బిల్డప్ బీమ్స్లో రెస్ట్రిక్షన్ ఆఫ్ బీమ్ విడ్త్ 375 ఇచ్చారంటే మనం బిల్డప్ బీమ్స్ని వెళ్ళిపోదాం సో అక్కడ మనకు యాజ్ పర్ కండిషన్ ప్రకారం ఐ సెక్షన్ తీసుకుని దానిపైన టాప్ రో బీము బాటమ్ లో బీమ్ ప్రొవైడ్ చేసి మనం ప్యాకేజ్ చేయాల్సి ఉంటుంది సో నెక్స్ట్ బాటంలో డిజైన్ ఆఫ్ క్లియర్ ఇచ్చాడు ఓకే నెక్స్ట్ ఇక్కడ
14 మార్క్స్ రాలేదు. నెక్స్ట్ R1 రెగ్యులేషన్ 17 ఇక బిల్ట్ అప్ కాలమ్స్ 7 అడిగాడు. ఐ సెక్షన్ పర్లిన్ ఇండస్ట్రియల్ బిల్డింగ్ అడిగాడు. సో ఇక్కడ పర్లిన్స్ పేపర్లో ఇక్కడ ఇప్పుడు 27 అడిగాడు. సో అంటే పర్లిన్స్ ప్రాబ్లమ్స్ అడుగుతున్నాడు కానీ చాలా రేర్ కేసెస్ అడుగుతున్నాడు. ఇప్పటికీ మనం 6 పేపర్స్ తీస్తే సో దాంట్లో 5 పేపర్స్ చూస్తే దాంట్లో 2 ప్రాబ్లమ్స్ అడిగేస్తున్నాడు పర్లిన్స్. సో సేమ్ మోడల్ క్వశ్చన్ ఆల్రెడీ వీడియో లింక్లో డీటెయిల్గా ఎక్స్ప్లెయిన్ చేశాడు. సో ఈ పర్లిన్ డీటెయిల్ ఎక్స్ప్లెయిన్ చేయాలంటే బోర్డు ఉండాలి, మన దగ్గర సూటబుల్ లేదు కాబట్టి ఒకవేళ కాలేజ్ ఓపెన్ చేసి ఆ టైంలో ఉంటే కంపల్సరీ పర్లిన్ బోర్డుని ఎక్స్ప్లెయిన్ చేస్తాను. బట్ వన్స్ ఒకసారి నేను షేర్ చేసిన ఎన్పిటిఎల్ వీడియో లింక్ కదా, ఆ ఎన్పిటిఎల్ వీడియో లింక్ మాత్రం చూడండి పర్లిన్ మీద చాలా నీట్గా ఉంటుంది. ఓకే సింపుల్ చూడండి, 6 మినిట్స్ ఎఫెక్ట్ స్కాన్ 45 ఓకే లోడ్ ఇచ్చాడు. డెప్త్ బీమ్ నాట్ ఎక్సిట్ 500 mm ఇచ్చాడు. డెప్త్ బీమ్ ఇచ్చేసాడు, ఫ్లాంగర్ బీమ్ అట్లే సపోర్ట్ అయ్యాడు. సో అర్జున్ బేరింగ్ 8 mm. సో సేమ్ యాస్టర్స్ గురించి చెప్పేసాం. సో మీరు ఎక్సిడెంట్ 500 mm అంటే 500 ఎక్సీడ్ అవ్వకుండా మీరు తీసుకో సెక్షన్ తీసుకోవాలి. సెక్షన్ 500 mm కన్నా ఎక్కువ లేకుండా, అంటే ఇప్పుడు సెక్షన్ మోడల్స్ మీకు సంథింగ్ 2000 అనుకోండి, సెక్షన్ మోడల్ అంటే జెడ్పి 2000 ఉంటుంది, 2000 యూజ్ చేసుకొని. సో నువ్వు చేస్తావు నెక్స్ట్ బై స్టీల్ టేబుల్ నుంచి వేరే సెక్షన్ మోడల్ తీస్తావు, సెర్చ్ చేసుకుంటావు. అప్పుడు ఆ సెక్షన్ మోడల్స్లో హైట్ అనేది 500 అంటే హెచ్ వాల్యూ 500 కంటే ఎక్కువ ఉండకూడదు. అంటే మీరు 450 400 ఆ లెవెల్లో తీసుకోవాలి. ఆ లెవెల్లో తీసుకొని అట్ ది సేమ్ టైం మనకున్న జెడ్పి వాల్యూనా సాటిఫై చేయాలి. ఇంకా బాగుంది మనకి ఇచ్చిన 2000 జెడ్పి వాల్యూని సాటిఫై చేస్తూ ఈ హైట్ నాట్ ఎక్సి 500 సాటిఫై చేస్తూ నువ్వు సెక్షన్ మార్క్స్ చేంజ్ చేయాల్సింది. ఒకవేళ ఇన్ కేస్ అలా కాలేకపోతే నువ్వు టాప్ అండ్ బాటమ్ ప్లేస్లో మీకు బీమ్ సెట్ చేసుకో, బీమ్ సెట్ చేసుకుంటే ఒక సెక్షన్ మార్క్స్ పెడుతుంది, ఒక 500 కన్నా తక్కువ ఉంటుంది. ఇది R1 2016 పైన బ్యాటన్స్ అడిగాడు, సెకండ్ అడిగాడు, గ్యాంట్రీ గడ్డర్ అడిగాడు. ఓకే సో నెక్స్ట్ ఇక్కడ నెక్స్ట్ స్టీల్ కాలమ్ స్టీల్ గడ్డర్. సో ఇక్కడ 14 మార్క్స్ వేస్తాం ఇక్కడ. సో ఇది ఓన్లీ కోసం కాబట్టి అది ఇక్కడ స్లాబ్ చెప్పారు. సో సో దిస్ ఆర్ ద సిరి డిఫరెంట్ టైప్స్ ఆఫ్ ప్రాబ్లమ్స్. ఇక్కడ ప్రాబ్లం అడిగారు అనేసి. సో మీరు ఏ ప్రాబ్లం చేయాలి సరే ఓవరాల్గా మనకు ఈ క్వశ్చన్స్ నుంచి తెలిసిందంటే 14 మార్క్స్ కంపల్సరీ అడుగుతున్నారు. మ్యాథ్స్ 28 మార్క్స్ పర్లిన్ అడుగు పర్లిన్ జస్ట్ 2 క్వశ్చన్స్ అడిగాడు, ఇంకా క్వశ్చన్స్ అడగించారు. సో మీకు 14 మార్క్స్ వరకు ఈ 9 స్టెప్స్ గుర్తుపెట్టుకోండి చాలు, ఏం అవసరం లేదు. ఈ 9 స్టెప్స్ మీద డిఫరెంట్ ప్రాబ్లమ్స్ ప్రాక్టీస్ చేయండి, క్లారిటీ కూడా అయిపోతుంది. సో డీడీఎస్ఎస్ గురించి ఎలాంటి ఇబ్బంది పడాల్సిన అవసరం లేదు. ఓకే ఈ ఈ 9 స్టెప్ యూజ్ చేసి మీరు ప్రాబ్లమ్స్ సాల్వ్ చేస్తే ఏమైనా డౌట్స్ ఉంటే నాకు ఫోన్ చేయండి, నేను ఫోన్ ఇచ్చాను సమస్య చేయండి. సో మ్యాక్సిమం ఎలాంటి ఇబ్బంది ఉండదు. సో ఇక్కడితో క్లారిటీ క్లోజ్ చేసేసి నెక్స్ట్ డైట్ 5th స్టార్ట్ చేస్తాం. సో 5th ఏమో గ్యాంట్రీ గడ్డ స్టార్ట్ చేస్తాం. సో గ్యాంట్రీ గడ్డ ఈజీ ఉంటుంది. సో ఒకటే డిజైనే, ఒకటే ప్రాబ్లమే, ఒకటే కాన్సెప్టే. సో గ్యాంట్రీ గడ్డ ఏమైనా ప్లేట్ గడ్డ స్టార్ట్ చేస్తాం. ఈ ప్లేట్ గడ్డ గ్యాంట్రీ గడ్డ 28 మార్క్స్ ఉంటుంది, ఇంకా మ్యాక్సిమం 90% మనకు వచ్చు. సో డిజైన్ స్టెప్స్ కానీ లేదంటే డిజైన్ గ్యాంట్రీ గడ్డర్స్ కానీ డిజైన్ స్టెప్స్ ప్లేట్ గడ్డ కానీ డిజైన్ ప్లేట్ గడ్డ కానీ ఏది కూడా వస్తుంది, రెండు వస్తుంటాయి. 40 మార్క్స్ వస్తాయి, 28 మార్క్స్ వస్తుంది. మరి ఈ దగ్గర అయిన తర్వాత మీరు ఫోకస్ అంతా మీరు దాని చేసుకోండి 28 మార్క్స్ కానీ ఒక ఈజీ పాస్ చేయాలంటే. ఓకే సో థ్యాంక్ యూ ఆల్, ఐ హోప్ సో ఎవరీ వన్ అండర్స్టాండ్ దిస్ కాన్సెప్ట్ ఆఫ్ థర్డ్ యూనిట్. సో థ్యాంక్ యూ ఆల్. హ్యావ్ ఎనీ డౌట్ కాంటాక్ట్ మీ. ఓకే బై, సీ యూ.